บ่ต้องขัดขืนน้องสาว สิไปจั่งใดจั่งใดก็ต้องได้ไปนำอ้ายแน่นอน จะฮู้บ่ว่าข้อยลูกผู้ใด สิเป็นลูกอีปู่อีย่าของไผอ้ายก็บ่ฮู้ แต่ว่าน้องต้องไปนำอ้ายเดี๋ยวนี้ พวกเจ้ามาแต่บ้านใด ฮะ จะฮู้ว่าข้อยแม่นไผ จะฮู้บ่ว่าข้อยลูกไผ จะเข้าใจบ่ จะฮู้ว่า เฮ้ย จับตัวเมียนเด็ดเว้ย โอ้ย ซ่อยแหน่อ้ายหม่ำ อ้ายหม่ำซ่อยข้อยแหน่อ้ายหม่ำ ฮ้องซื่อๆ เนาะ ขนาดฮ้องซื่อๆ มึงอย่าเฮ็ดแฟนกูเลยเว้ย มึงนี่หวา เหรอ อ๋อ บักห่ามึงเอ้ย มันมาแต่ไหน โอ้ ยันกูทั้งหลังเลยเว้ย มึงนี่หวา เฮ้ย กูนี่แหละ มึงว่าไผเนี่ย กูแม่นคนธรรมดานะเว้ย นี่ สูนเลย ว่าสูนว่า มึงนี่หวา มึงนี่หวา มึง โอ้ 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 เท่านั้นหนึ่งเว้ย เฮ้ย อ้อมมันเมียนเว้ย อ้อมมันเมียน อ้อมมันเมียนเลย สู้เขาเด้อ คักโลด หม่ ำ มันไปเฮ็ดหยังอยู่คือนานมา มันลุมมันลุมมันลุมมันมัน ว้า มึงนี่หวา จะเอาแฟนกูไปนะ มึงนี่หวา ฮะ มึงเนาะ โอ้ย บักห่ามึงเอ้ย เก่งขนาดนี้ บักห่าตัวตายเวียนด้วยกรรมมันนี่เนาะ ฮัลโหล ข้อยจับลูกสาวเจ้ามาได้เด้อ อยู่ไสตอนนี้ โอ้ วางสายใส่กูเสยอีก บักห่าแดกดากมึง อย่าให้กูเห็นเด้อ กูอยากเห็นหน้ามันอีหลี บักใดมันจับลูกกูมา คันกูเห็นหน้ามันระวังโลด กูเซ็ดมันตายเลยโลด บอกให้ เบ้อ ขนาดนี้เก่งดีนะมึงนะ อ๋อ อู้ เอ้ย หม่ำซ่อยข้อยแหน่ หม่ำ หม่ำซ่อยข้อยแหน่ ไปดีๆ กันนะอ้ายน้องเอ้ย ฮะ ผู้สาวกู นางพรสะพร มึงนี่นะ มึงนี่ มึงนี่หวา ไอ้กล้าเอาผู้สาวกูไปเว้ย ฮะ มึงว่ากูเป็นไผ นั่งดีๆ น้อง คิดสิแหน่งสิตี เดี๋ยวอ้ายพาไปสวรรค์เลย มึงนี่บ่ มึงนี่แหละ มึงเอาแฟนกูไปบ่เนี่ย เออ บักห่ามึงเก่งขนาด อยากได้แฟนนำมาเด้อ บ๊ายบาย จั่งใดมึงก็ซอยสาวมึงบ่ได้หรอก มึงนี่ เออ มึงนี่หวา เฮ้ยเนาะ น้ำใจกูดีๆ พร พรเอ้ย ใครแน่แต่กูไปดาวน์รถอยู่โคราชมาขี่ก่อน ว่าซั่นกูตาย บ่มีรถขี่น้ำมันนี่เนาะ พร โอ้ย มาฮอดดงเห็นพอดีเนาะ เมืองอัสสัมพังทองติ นี่แถวบ้านจานติบ่ สบายดี บักห่าแดกดากมึง มึงเอาแฟนกูมา มึงไปอยู่ทางใดล่ะฮะ มึงก็ออกมาแม่ คันมึงเก่งเอ้ยเนาะ บักห่าเนี่ยมึงเอ้ย เฮ้ย มันมาเลย บักห่านี่ซะบ่ มันเดี๋ยวไปเนาะ มันเลย เอาเลย เฮ้ย มึงนี่บ่ เอ้ย ท่านี่หนึ่งมึงนี่ มึงก็แฟนกูมา มึงมีความรับผิดชอบ นี่ เห็นว่าสิบ่ย้านกูนะเว้ย เออ บักห่านี่เก่งอีหลี เฮ้ย เนาะ มึงนี่บ่ เออ เออ โอ้ย บักห่ามึงเอ้ย เอาขี้ฟาดใส่หน้าพวกห่านี่ซะบ่ มันเดี๋ยวไปเนาะ เอาแฟนกูมาแล้วก็บ่ยอมคืนอีก ไปเสื่องอยู่ไสเด้ พรเอ้ย พรเอ้ย เมือบ้านเด้อ พรเอ้ย เจ้ามาอะไรวะ เจ้ามาหาแฟนของเจ้า แม่น มึงเอาแฟนกูไปปะไว้ไสเว้ย ปะไปทางหลังนี่เด้ มึงเฮ็ดแนวนี้บ่สม มึงเป็นลูกผู้ชายแล้วเว้ย กูจะฮู้ว่ามึงเก่งส่ำใด ฮะ สีแขวงภาคใต้ กูได้ยินว่ามึงเก่งขนาดแม่นบ่ เออ ก็แม่นแล้วเว้ย มาเลย กูบ่ย้านมึงดอกนี่ มึงนี่ว่าบ่ย้านกู นี่ เออ มึงเข้ามาเลย กูบ่ได้ย้านมึงดอกส่ำนี้ มึงคนทางใต้ กูคนทางเหนือเลยเว้ย เออ กูคนทางใต้ กูคนทางใต้นะเว้ย เนี่ย มึงสิเก่งแท้บ่ คนทางเหนือ เจอคนทางใต้คือกันละเว้ย เออ กูบ่ย้านดอกคนทางใต้ เนี่ย เห็นว่าบักห่ามึงนี่แหละ เออ เห็นบ่ ห็นบ่น่ะ สิบ่ลงคาบ่อนเด้อ เห็นบ่ คนต้องตายเด้อเว้ย นี่เว้ย โอ้ย ลูกสาวกูน้องขดอยู่เนาะ หามึงเอ้ย มึงจะให้นอนเตียงนุ่มก็บ่ให้นอนเนาะ โอ้ย หนาวแฮงบ่จักเด้ เขาได้ยินข่าวว่าพายุเข้าซ้ำนี่ นอนขดอยู่ พอเด้ย ตื่นแน่นางเอ้ย โอ้ย จะแพงดี น้องเอ้ย ตื่นแน่พอเด้ย พอเด้ย จะตื่นเด้อพอเด้ย ข้อยคิดฮอดเจ้าแฮงเด้อนี่พอเด้ย มันอยู่ในนี่เด้อ เฮ้อ ผู้ใดเด้ อัดประตูเนาะ บักห่าแดกดาก มึงเอ้ย คือบ่ปล่อยกูออกไป มึงอัดเฮ็ดหยังเนาะ อุ่นปล่อยยาสลบใส่กูอีก ห่ามึงเอ้ย คันรอดไปกูจะเอาขี้ฟาดหน้ามึงเด้อ กูสิบอกให้เด้อ โอ้ย มาแก้ยากแท้เด้ โอ้ย โอ้ย คนทางใต้มันสิไปสู้คนทางเหนือได้จักเทื่อ มึงฮู้ว่าเกมกูมันส่ำใด เกมกูมันเหนือมึงเป็นเท่าใดอีก ลูกเว้ย นายมาแล้วเว้ย เป็นจั่งใดพวกสู จับโตมันมาน่ะเป็นแนวใดแน่ ฮะ เออ มันอยู่ในนั่น หัวหน้า บ่ แนวนั้นบ่ มันอยู่ในหั่นแม่นบ่ อัดเมียนคักแน่เลยติ เป็นจั่งใดแน่ สองคนพวกมันน่ะ เอ้ย ก็ขังไว้ ปะไว้อยู่ในหั่น เก่ง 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 เฮ็ดเวียกรายละเอียด ยอมรับเลย เก่ง ข้อยขังไว้สองคนได้อยู่ทางในนาย เออ บ่เป็นหยัง ให้มันอยู่หั่นแหละ สองคน แฟนมันหั่น มีแต่พวกสู แต่ละคนละออกไปนอกก่อน เข้าใจบ่ ฮะ พวกสูทั้งเบิดน่ะเอาออกไปนอกก่อน เข้าใจติ โอ้ย บอลเอ้ย ตื่นได้บอลเอ้ย โอ้ย บักห่าแดกดากมันปล่อยยาสลบแฮงอีหลีขนาดนี้เด้เว้ย จั่งใดดีบอลเอ้ย ใส่เมือบ้านจานเมือสะพังทองเขาเด้บอลเอ้ย สินอนได้เด้บอลเอ้ย เออ กูก็อยากถูกยาสลบคือกันเว้ย ข้อยฮักเจ้าเด้อพรเอ้ย คิดฮอดนะ บ่ว่าชาตินี้และชาติหน้า เฮาขอสัญญาว่าสิฮักกันตลอดไป กันสะพร ลาก่อน พรเอ้ย เออ สบายดี มาพบกับข้าพเจ้าแล้วเนาะ บ่าวลาวสาวผู้ไทยพี่น้อง โอ้ย ตอนค่ำๆ นี่ก็อากาศแบบหนาวๆ แน่เด้พี่น้องเอ้ย อยู่เมืองวิลานี่ บ่ว่าแต่เมืองวิลาและแต่ละแขวงเนาะ แต่ละแขวงแต่ละเมืองก็ต้องหนาวๆ ว่าซะ มีหยังก็ตามเนาะพี่น้องเนาะ บ่าวลาวสาวผู้ไทยก็เป็นห่วงหลายๆ ว่าซะ เออ พยายามแหละ นุ่งเสื้อผ้าอบอุ่นว่าซะ ในร่างกายเนาะ ว่าซะ ให้มีความอบอุ่นว่าซะ ย้านเจ็บย้านเป็น บ่าวลาวสาวผู้ไทยก็เป็นห่วงหลายๆ พี่น้องว่าซะ มื้อนี้ก็มีหนังเนาะ โปรแกรมหนังเรื่องหนึ่งพี่น้อง มาให้พี่น้องได้ฟังได้รับได้ชมว่าซะ เออ เป็นหนังก็ตลกแน่น้อยหนึ่งมื้อนี้ว่าซะ เออ เพราะว่าสัญญาณมันบ่อยากได้ปานใดพี่น้อง แต่บ่าวลาวสาวผู้ไทยก็สู้ซี้เฮ็ดเอาเด้อ เป็นจั่งใดเนาะ เออ อยากให้พี่น้องเบิ่งว่าซะ เออ นี่เฮ็ดหนังเรียบร้อยแล้วก็ย่างไปโพสต์นี่ประมาณหม่องหลักปลายพุ้นน่ะ สิไปโพสต์หนังลงยูทูบให้พี่น้องได้เบิ่งว่าซะ เออ ลงเฟซบุ๊กแหน่ ยูทูบแหน่เนาะ เออ มีหยังกะเป็นกำลังมกกำลังใจเนาะ ให้บ่าวลาวสาวผู้ไทยว่าซะ ติดตามบ่าวลาวสาวผู้ไทย คันว่าเบิ่งแล้วก็กดไลค์กดแชร์เนาะพี่น้องเนาะ ว่าซะ เออ เฮาก็บ่แม่นผู้อื่นผู้ไกล ลูกในบ้านหลานในสวนเนาะ เออ บ่าวลาวสาวผู้ไทยก็ขอบมกขอบใจหลายๆ ที่ว่าติดตามเนาะ ว่าซะ เออ แต่ว่าบ่าวลาวสาวผู้ไทยหนังเรื่องนี้เนาะ ก็ตลกอยู่ แต่บ่ตลกหลายปานใด ว่าซะ บัดนี้ก็บ่าวลาวสาวผู้ไทยก็ขอขอบมกขอบใจเนาะ ที่ติดตาม